ตำเส้นเล็ก ยั่วๆ จ้า สวัสดีค่ะทุกคน กลับมาพบกันอีกแล้วนะคะ กับช่องพากินพาแซ่บ MT Channel มาค่ะพี่น้อง มื้อนี้ได้เมนูแซ่บๆ เนาะจ้ะ ตำเส้นเล็ก ตำเส้นเล็กนะ อู้หู ใส่เห็ดหูหนู ใส่หมูสับ ใส่ลูกชิ้นเนื้อ แล้วก็ใส่กุ้งพร้อม ใส่สะตอมาพร้อมพี่น้อง มาจ้า แซ่บๆ นำกัน น้ำลายแตก มะระจีน หนังไก่ทอด พากินพาแซ่บ กรอบแซ่บพี่น้อง คืออยาก อร่อย ใส่เห็ดหูหนูพร้อมพี่น้อง กุ้ง ตำเส้นเล็ก ลวกเส้น น็อกน้ำเย็นจักหน่อยหนึ่งพี่น้อง เส้นบ่ติดกัน พี่น้องรับชมอยู่จังหวัดใดกะคอมเมนต์บอกกันแหน่เด้อจ้ะ พิมพ์ทักทายกันเข้ามาเนาะ ว่างหั้นออกไปข้างนอก ลมหนาวคือจั่งกลับมาอีกเทื่อหนึ่ง ลมพัดวีวี เขาว่ามันสิหนาวกลับขึ้นมาอีก มะเขือเทศ แซ่บ นัวพี่น้อง แร่ดิบ กรอบๆ เย็นๆ แซ่บ นัวๆ พี่น้อง หิวรอบดึก 3 ทุ่มครึ่งค่ะพี่น้อง คืออยากตำ มะระจีน กินกับตำบักหุ่งก็แซ่บ เผ็ด สะตอ มันๆ สั่งสะตอมา คึดอยากอันนั้นพี่น้อง สามชั้นผัดสะตอนะ ไปเห็นเขาเจ้ากิน อยากนำเขา สมใจอยากพี่น้อง หิวรอบดึก แซ่บ อิ่มแล้วพี่น้อง นัวขนาด ตำเส้นเล็ก ใส่แบบแนวที่มีในตู้เย็นเนาะค่ะ ใส่ลูกชิ้น ใส่เห็ดหูหนู ใส่หมูสับ ใส่กุ้งหน่อยนึง กินแกมกับหนังไก่ทอด พากินพาแซ่บ แซ่บค่ะพี่น้อง คือเก่าเนาะค่ะ ถ้าหมวยกินสดลวดหรือว่ากินมูมมาม กินบ่สุภาพจังใดก็ต้องขอโทษขออภัยหลายๆ เด้อจ้า แล้วก็ถ้าไผมักคลิปนี้ มักเมนูนี้ก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้หมวยนำแหน่เด้อจ้า สำหรับมื้อนี้ไปแล้วเด้อค่ะ สวัสดีค่ะ